ఏదో బంధమిది ఏనాటిదో నీడై నీ జతగా సాగిందిలా రాలే పూల సడి సంగీతమై లాలే పాడింది నీ శ్వాసగా. హాయ్ ఫ్రెండ్స్, ఫ్యాన్ తీసుకున్నా ఇవాళ నేను. ఎందుకంటే ఇక్కడ టెంపరేచరు ఐర్లాండ్లో దగ్గర 21-22 ఉందండి. 21 degrees 22 అంటే మనకి ఇండియాలో అయితే అది చాలా కామన్ అనుకోండి. వింటర్ సీజన్లో 21-22 ఉంటుంది. ఇక్కడ ఏమవుతుందంటే జనరల్గా మనకి ఇంట్లో వెంటిలేషన్ ఒకటి ఉండదండి ఇక్కడ. ఎందుకంటే చలికాలంలో చలి వస్తుందని చెప్పి వెంటిలేషన్ పెట్టరు. సో మనకి ఏంటంటే వెంటిలేషన్ లేకపోయేసరికి ఎండ 21-22 ఉండేసరికి అసలు బాగా వామ్ అయిపోయి రూమ్ మొత్తం వేడొచ్చి చెమటలు కారిపోతున్నాయి. వీడు అసలు పడుకోలేకపోతున్నాడు. వీడు బాగా చెమటలు, ఏమైందా నీకు చెమటలు ఎక్కడ పడుతున్నాయి, మొత్తం మొహం నిండా చెమటలు పడుతున్నాయండి వీడికి, జుట్టు మొత్తం చెమటలు. సో చిన్న స్టాండ్ ఫ్యాన్ తీసుకున్నానండి. ఈ ఫ్యాను అంటే ఇప్పుడు స్పెషల్గా వీడియో చేయడానికి రీజన్ ఏంటంటే ఇలాంటి చలి ప్రదేశంలో ఫ్యాన్ కొనుక్కోవడం ఒక వింతగా ఉందండి. అందుకనే వీడియో తీయడానికి ఒక రీజన్. సో ఇప్పుడు అసలు ఈ ఫ్యాన్ ఎంత పడింది, ఈ ఫ్యాన్ ఎట్లా ఉంటుంది ఏంటని నాకు తెలియదండి. ఓపెన్ చేసి ఎట్లా ఉంటుందని చూపిస్తా. సో ఇది మేము లిడిల్లో కొన్నామండి ఇది. సో ఇది కాస్ట్ వచ్చేసరికి 21.99 అండి, అంటే 22 euros అండి ఇది. సో 22 euros ఇది. ఇది జస్ట్ స్టాండ్ ఫ్యాన్ లాగా, అంటే ఇది బాక్స్ ఫ్యాన్ అండి. ఒక టేబుల్ మీద పెట్టుకోవాలి. వీడు నిద్ర లేచి ఉన్నప్పుడు మటుకు కష్టము, కానీ నిద్రపోయినాక ఫ్యాన్ స్టాండ్ దగ్గర పెడతాను. ఒకసారి ఇగో వీడు అప్పుడే చింపుతున్నాడు చూడండి, ఇగో చింపేస్తాడు. అసలు వీడు మన ముందు ఓపెన్ చేయనివ్వడు కదా. లాస్ట్ టైం కూడా మనము స్లైడర్ని ఓపెన్ చేయనివ్వలే కదా. సో ఇప్పుడు ఇది అన్బాక్స్ చేసి ఎట్లా ఉందని మీకు చూపిస్తాను. ఏంటమ్మా అది? సర్ప్రైజా? ఫ్యాన్ అది? ఫ్యాన్. చూడండి, వాడు అప్పుడే తిప్ప అంటాడు చూడండి, తిప్పుతాడంట దాన్ని. సో మనం ఎట్లా తిరుగుతుంది ఏంటి అనేది చూద్దాము ఒకసారి. ఒకసారి దూరంగా కూర్చోవాలి. ఎట్లా ఉందమ్మా గాలి? నీట్గా కనిపిస్తుంది. సో ఇది ఫ్యాన్ వచ్చేసండి సిల్వర్ క్రెస్ట్ అండి. ఇది లిడిల్లో తీసుకున్నాం ఫ్యాన్. ఇది మీకు చెప్పే కదా 21.99 అండి, 22 euros ఈ ఫ్యాను. సో ఇప్పుడు అసలు ఈ ఫ్యాన్ ఒక ప్రత్యేకత ఒకసారి ఇది చూడండి. దీంట్లో ఏమేమి ఉన్నాయో ఒకసారి ఫీచర్స్ చూడండి. అంటే మామూలుగా అందరికీ కొంచెము వింతగా ఉండొచ్చు, ఫ్యాన్ తీస్తున్నారు ఏంటి అని చెప్పి. మాకు వింతగా ఉందని చెప్పి మేము తీస్తున్నాము. సో చూడండి, ఇది ఆసిలేషన్ అండి ఇది. సో ఇప్పుడు చూడండి, ఆసిలేట్ అవుతుంది కదా ఇది. సో ఇప్పుడు ఆసిలేషన్ ఆగిపోయింది. సో ఇది ఆసిలేషన్ అండి. ఆసిలేషన్ ఆన్ అంటే అటు ఇటు తిరగడానికి ఆసిలేషన్ అండి. ఇది వచ్చేసరికి టైమర్ అండి. ఇది ఇప్పుడు మనము మామూలుగా రాత్రిపూట మనం ఒక 2 hours పెట్టుకొని పడుకున్నాం అనుకోండి దీన్ని. సో ఇప్పుడు ఎంత 80 minutes పెట్టానండి. సో 80 minutes అయిన వెంటనే ఆటోమేటిక్గా మీకు ఫ్యాన్ అనేది ఆగిపోతుంది. సో ఇది టైమర్ అండి ఇది. సో ఇంకోటి ఏంటంటే ఇది స్పీడ్, అంటే 4 speed ఫ్యాన్ అండి ఇది. సో మనకి 1 2 3 4 జనరల్గా మనకి ఇండియాలో ఉంటుంది కదా రెగ్యులేటర్ అంటారు కదా, ఇది రెగ్యులేటర్ అండి ఇది. సో 1 2 3 4 రెగ్యులేటర్కి రెగ్యులేటర్ అండి ఇది. సో మనకి 4 speeds మనకి ఇండియాలో కూడా ఇదివరకు ఉండేవి కదండి రెగ్యులేటర్స్, అలాంటి రెగ్యులేటర్ అండి ఇది.
సో ఈ ఫ్యాను ఇప్పుడు చూస్తున్నాం కదండి, గాలి మటుకు నాన్న ఎట్లా ఉందన్న, ఏముంది, ఎట్లా వస్తుంది గాలి? ఆహా! చెప్పు, అక్కడ చెప్పు, అందరికి చెప్పు, అక్కడ చెప్పు, అందరికి చెప్పు, అట్లా అనకూడదు. సో అండి, ఇప్పుడు ఎండాకాలం మరీ ఇంత వెంటగా ఉంది కదా, పిల్లోడికి ఇబ్బంది ఉంటుందని తీసుకున్నాము. సో ఐర్లాండ్లో ఎవరైతే చూస్తున్నారో ఒకవేళ పిల్లలకి ఇబ్బందిగా ఉంది అని అనిపిస్తే చీప్ అండ్ బెస్ట్ అండి ఇది. 21.99 euros అండ్ 22 లిటిల్లోకి వెళ్ళి తీసుకోండి, ఇది చాలా బాగుందండి. థ్యాంక్ యూ.